ជាបន្តទៅនេះសូមស្វាគមន៍រាល់ការតាមដានស្ដាប់របស់វិទ្យុខ្មែរប៉ុស KPR ដែលផ្សាយចេញពីទីក្រុង Long Beach រដ្ឋ California សហរដ្ឋអាមេរិកលោកតាតទៅនេះសូមអញ្ជើញតាមដានស្ដាប់នៅមេតិការព័ត៌មានប្រចាំថ្ងៃពីទីក្រុងភ្នំពេញរាជធានីភ្នំពេញនាងខ្ញុំច័ន្ទលីណារួមជាមួយសហការីផ្សាយសំឡេងនៃវិទ្យុខ្មែរប៉ុស្តិ៍សូមគោរពនិងជម្រាបសួរលោកអ្នកនាងស្ដាប់ទាំងក្នុងនិងក្រៅប្រទេសជាទីមេត្រីនាងខ្ញុំសូមជូនកម្មវិធីផ្សាយសម្រាប់ថ្ងៃ3កើតខែអាសាឍឆ្នាំរកានុត្តស័កពុទ្ធសករាជ2561ដែលត្រូវនៅថ្ងៃច័ន្ទទី26ខែមិថុនាគ្រិស្តសករាជ2017ជាកិច្ចដំបូងសូមអញ្ជើញលោកលោកស្រីអ្នកនាងកញ្ញាមកតាមដានស្ដាប់មេតិការប្រចាំថ្ងៃរបស់វិទ្យុខ្មែរប៉ុស្តិ៍ដែលរួមមានអញ្ញាធរក្រុងភ្នំពេញរៀបរៀងមិនអោយសមាគមខ្មែរកម្ពុជាក្រោមយកញាតទឹកដាក់នៅរដ្ឋសភាលោកហ៊ុនសែនប្រតិកម្មចំពោះបកប្រឆាំងនិងបន្តស្ថានភាពបោះឆ្នោតលោកហ៊ុនសែនកំណត់យកថ្ងៃទី14ខែមករាឆ្នាំ2018ជាថ្ងៃបោះឆ្នោតប្រតិភូនាទីចំណេះដឹងទូទៅស្ដីអំពីដំណក់ប្រេងយួនស្រក់លើក្រដាសសខ្មែរភាគទី13ចាសម្រាប់ចុងក្រោយនៃកម្មវិធីផ្សាយរបស់វិទ្យុខ្មែរប៉ុស្តិ៍សូមលោកអ្នកនាងមកតាមដានស្ដាប់នៅនាទីឈ្មោះទៅកាន់សច្ចធម៌សង្គមក្រោមប្រធានបទស្ដីអំពីស្នេហាជាតិភាគទី1ចាលោកអ្នកនាងស្ដាប់ជាទីមេត្រីលំដាប់តទៅនេះនាងខ្ញុំសូមជូនព័ត៌មានអញ្ញាធរក្រុងភ្នំពេញបានដាក់ពង្រាយកងកម្លាំងរៀបរៀងមិនអោយសមាគមខ្មែរកម្ពុជាក្រោមហើយញាត់ទៅដាក់នៅរដ្ឋសភាតាក់ទងទៅនឹងរឿងបាត់បង់ទឹកដីខ្មែរកម្ពុជាក្រោមទៅប្រទេសវៀតណាមនោះទេនៅព្រឹកថ្ងៃច័ន្ទនេះកងកម្លាំងប្រដាប់អាវុធរាប់រយនាក់បានដាក់ពង្រាយនៅម្ដុំខាងមុខវត្តចាស់ក្នុងសង្កាត់ជ្រៅចង្វារាជធានីភ្នំពេញចាប់តាំងពីព្រលឹមខណៈដែលសមាគមខ្មែរកម្ពុជាក្រោមក្រងហាយញាត់ទៅដាក់ស្ថាប័នរដ្ឋសភាដោយស្នើឲ្យរាជរដ្ឋាភិបាលបញ្ចូលថ្ងៃបាត់បង់ទឹកដីកម្ពុជាក្រោមទៅប្រទេសវៀតណាមជាបន្តជាតិនាយកប្រតិបត្តិសមាគមខ្មែរកម្ពុជាក្រោមលោកថាន់សេថាបានឲ្យដឹងថាទោះជាមានការរារាំងពីអាជ្ញាធរក៏ដោយក៏សមាគមខ្មែរកម្ពុជាក្រោមនិងក្រមប្រជាពលរដ្ឋនឹងពុះពារហាយញាត់នេះឲ្យតរតែបានប៉ុន្តែនៅម៉ោង9ព្រឹកនេះភាគីទាំងពីរកំពុងប្រឈមមុខដាក់គ្នាកាលពីថ្ងៃទី24មិថុនាកន្លងទៅសមាគមខ្មែរកម្ពុជាក្រោមបានប្រារព្ធខួបទី68ឆ្នាំនៃការបាត់បង់ទឹកដីខ្មែរកម្ពុជាក្រោមទៅវៀតណាមហើយសូមដាក់បញ្ចូលថ្ងៃទី4មិថុនាជាបុណ្យជាតិសម្រាប់ការរៀបរៀងមិនអោយសមាគមខ្មែរកម្ពុជាក្រោមហាយញាត់នេះត្រូវបានអ្នកខ្លងមើលសង្គមលើកឡើងថានៅពេលដែលមានព្រឹត្តិការណ៍តាក់ទងនឹងប្រទេសយួនម្ដងគេកម្របានឃើញរាជរដ្ឋាភិបាលកម្ពុជាយកច្បាប់មកអនុវត្តហាក់ដូចជាប្រទេសនេះនៅរងសម្ពាធនយោបាយពីប្រទេសយួននៅឡើយលោកហ៊ុនសែនប្រតិកម្មចំពោះបកប្រឆាំងនិងបន្តស្ថានភាពបោះឆ្នោតចាព័ត៌មាននេះរាយការណ៍ជូនដល់លោកសុកសានលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រតិកម្មទៅនឹងបកប្រឆាំងនិងក្រុមអង្គការសង្គមស៊ីវិលដែលបង្កើតឲ្យមានបន្ទប់ស្ថានភាពឃ្លាំមើលការបោះឆ្នោតដោយថាទាល់តែសម្លាប់លោកបាន
ติปุกิตตัวสกอทากาบอชนาวตรมตร์หนึ่งยุติทัวขนมปิธีใจสัญญาบัตรดอลิสันในรีทนีพนมเพ็งเนียประทไงตีมาเพย์ประมวยไข่มิถุนานี้ลูกนายุรามันเตรฮอนซานบานทลายท้าลูกตัวตู้ยกหลัดพอลบอชนาวได้โกโจโบบานประกาศเพลกาก้าปิดไข่มิสลมันปนใต้ลูกฮอนซานท้าขณะปะนโยบายคละหนึ่งมันเตรองกาคลวมมือกาบอชนาวท่าปุกีมันตัวสกอลถ้ากาบอชนาวเจอเรื่องกรมประชาคมสังกัดชนามปีปอนดับรองปีนี้ท่าเสรีตรมตรหนึ่งยุติทวตีลูกคนสายเลือกหลังติดท้ากันลองเต๋อองกามุ้ยบานเลือกปีพีบมันปรากฏใดในกาบอกปุ้มสลักชนาวเลือกหนึ่งตักนามชลุใดสำหรับบำรากาบอกชนาวเลี้ยงเครียดจีดามได้ลูกท่าทัวออยซาธีรณะจนพรจะล้อมปีกาขัดคอมปรังไพรระบบรถท้าปีบาลขนมปีทีนิวได้ลูกคนสายบานเลือกเอามันเตยระบบลุ้นตรงเรื่องอภิบาลกันล้อโดยท่าเตยจัดตกมันเตยต่างอจีขยมมมราระบบประชิวปรอดขณะละตะพอลพลกาได้ประกาศโดยโกโจโบกาปิดให้ติมาเพยปรามไขมิถุนาทากาบอชนอดคุมสังกัดอนาติบุนี้ขณะปะประชิจุนบานบัดดำนายมีคุมจากสังกัดชิดปรามร้อยนังอาสนะกรมรักษาคุมสังกัดเชียงบุญปวนตีสได้จำนวนบัดบองนุบานตะเลอปะประชังจำนายมีปะประชังโลกรรมสุขาวิ้งบานปรับเนี่ยความตรอนแคบสวายเลี้ยงกาปิดให้ติมาเพยปรามไขมิถุนาท้าหลังจากพ่อในกาบอชนาวนี้มันจะตัวบานยุติทวมวยร้อยพิร้อยปนใต้ลูกท้าหลังจากพ่อบอชนาวได้ประกาศได้โกโจโบในปีนี้ลูกท้าชิมูลทานครึ่งเชียนเตยจมรุ่งอ้อยปะประชังชนะกาบอชนาวในชนามปีป้อนดอกประบายขังมุกอย่างนาก็ได้สมาชิกบรรทุกสถานกาบอชนาวลูกสมกุลเทมีบานจานเจ้าการเลือกล้างระบบลงในยุโรปมันเตยหุ่นสายได้ท้าไว้ไว้ได้บรรทุกสถานกาบานวิ่งดมไหลหนึ่งเจนสายลูกทาเมียนวิจิจิเวะไอตามกาศักษาสราคริวได้บานปีนี้อังเกตกาขยมศกสารวัชุขมายปอกเคพีโอริกาปีพนมเปิงโลกฮอนซานกำหนดยกทั้งไงตีดับบวนขายมะกะระฉนังปีปอนดับรังใบจิตทั้งไงบอชนาทประสเพียจานโลกชมกำตรีรีกาจูนปอรมินีโลกฮอนซานมันประกาศให้ดังมนทาเราทับปีบ้านหนึ่งสำหรับยกทั้งไงตีดับบวนขายมะกะระฉนังปีปอนดับรังใบจิตทั้งไงบอชนาทเจริญประสมาชิกประสเพียอนาติบุญโลกฮอนซานทลายท้าว่าทับปีบารงจำแต่จะบับเสือตังสมาชิกประสเพียได้เตรบานเฟอร์วิสเอาตระหนักกรรมทำไมช่วยเฟอร์จิทอร์มินเต้บนตัวมอกสำหรับในจอหัตเลคากำนันยุทธไงอัตติดับบุญไข่แมกราชนาปิบอนดับรำใบจิตไงบอชนาวเจริญสมาชิกประสบพิอนาติบุญในขนมปฏิจจสัญญาบัตรดอลเซสลาภูมิบรรดาบาลและทั้งที่มาภัยประมวยไข่มีตนะประมุขรัฐบาลบัญชีทางมูลหันได้โลกประกาศกำนันยุทธไงบอชนาวมุนเปิลจอหัตเลคาลำใบถูกเอาคณะกรรมการชี้ติดจำการบอชนาวบานดังหนึ่งเตรียมเหล็กคณะตอนเปิลขนมการเรียบจำการบอชนาวเจริญสมาชิกประสบพิบาตามลูกคนแสนบ้านเตรียมกันจับทางวิกาหรือร้อนนำใบประดอจูดโกโจบอเรียบจำแกบอชนาวนี่ตุนเติมดังนี้โลกก็เฉลี่ยปรับไปดังมณฑานในขายกะกระดาชนามิปอนดับรำใบนั่งเมียนเรียบจำแกบอชนาวจะเริ่มดำหนังเรียจิมวยคณีนี้ได้ลูกคนแสนก็บัญเจใบมูลละแฮดในนอมออยมีนการเฟอร์วีซาวตนากรรมฉบับชะตังสมาเชตประสเพียทไว้ได้ลูกบนโยธาค่าเฟอร์วีซาวตนากรรมนำใบบนแทมอาสนะประสเพียมวยตีสโปลคือปีหกสมุยดอลหกสปีได้สร้างจำนวนอาสนะในขนมรอสพีตรบานลางปีมวยร้อยมาภัยใบดอลมวยร้อยมาภัยปรามบาตามลูกคนแสนอาสนะรอสพีจำนวนปีได้บนแทมนู้คือในขนมแคร์เปียใส่หนุปีคือในขนมคายเปรสัยนุปีมวยอาสนะดาวใบอาสนะกูบัญชีพองได้ท้าเนี่ยได้มีสัตว์บอชนาวเจริญตังสมาชิกประสบพีกรมประสาคมสังกัดเตียงอ๋อเนื่องสมาชิกประสบพีมาตามหลักพอพลายการในคณะกรรมการริมจำการบอชนาวเจริญกรมประสาคมสังกัดได้โกโจบอบานประกาศกายปีทางดีมาภัยปรามใครมีจนนะคณะพระประชาชนการบัญชีตัวบานเก่าไอ้ขนมกรมประสาจำนวนประมวยปอนปรามร้อยใบขนมนุอาสนะเมคุมเจริญสังกัดจำนวนมวยปอนมวยร้อยห้าสิบประมวยคณะพระสงฆ์ชีตัวบานเก่าไอ้กรมประสาคมสังกัดปรามปอนปรามปีขนมนุก้าไอเมคุมจะสังกัดจำนวน489จำนายคณะปะฝนสมัยตัวบานกรมประสาจำนวนมาภัยประมัยคณะปะขมายรวมๆเชื่อตัวบานอาสนะกรมประสาจำนวนมาภัยบุญขนงนู้อาสนะเมคุมมวยคณะปะสมบูรณ์อภิปชีทปไตตัวบานอาสนะกรมประสาจำนวนบุญคณะปะสมบูรณ์ขมวยสังกรมประชีทปไตตัวบานกรมประสามวยนั่งคณะปะประชีทปไตมูลฐานตัวบานอาสนะกรมประสาจำนวนปรามอาสนะกรมประสาคมสังกัดสารบตุเตียงประเทมีจำนวนมวยเมื่อมวยปอนปรามร้อยเจ็ดสิบปีคมสังกัดขยมชมกมตรีวิชุกไมปอเคพีออร์ในการบริจาคพนมเปิง
สนับวิจุขมาปลุกเนี่ยนั่งดังปีประกาศทำไมสไตปิตัวสนะยุวชนสังคมนั่งนโยบายในกัมพูชีจ้าปรมินดาเรียบเรียงดานิขยมนี้ไปนี้สมจับตายตรำนี้ตบจำแนกดังตูเต๋อสไดอมปีดำนอเปรนยวนสระเลกระดาซอกไม้เพียติดับใบจ่าอัตบจำแนกดังนี้จำเรียบจูนได้โลกมีสวรรณราจำลวงอัศระสรามระบบกัมพูชีประจิตธปไตยขมายกระห้องจีมวยนังปฏิเสียมเกณฑ์จำบานท่ากาปิคายธนูชนะมาป้อนประมูลโดยเจ็ดสับประปีเรียจตูดสวยแอดประจำปฏิเสียมบานตัวเฟอร์ตัวสนะไกในกัมพูชีจำนวนปีไงตามการอัญเชิญระบบเนศารปรมินเสียมนำใบเฟอร์จีเนียสมรสมรู้ระเวียงเซียมในกัมพูชีเหนาเปียกันดาคายเมกราชนะมาป้อนประมูลโดยเจ็ดสับประใบกัมพูชีประเทศทวีปฮาทาระบบขมายกระหอบในการกับสำหรับโรงเกียร์นู้บานปลายจำนองตูดจีมวยซาเทนารอดสังคมนิยมเวียดนามหายบานบาร์กาวีประโยชน์เคลียจีมวยหนึ่งยวนเหนาตามปรุงประตัวเพียกห่างการตัวสนาวัดได้ยูยอกไทม์บานรีกาธาประเทศเซียมมีนกาจำรานตะมุกยางสมบัตินองกาบบัวกัมพูชีออยเตาอังกุยตกจอจ่าแต่กาวีประหาระบอกขมายตะลึกพุ่มหนึ่งปอเยี่ยมกาปีระบอกเสียมแจ้แต่บรรโตบรรตบกาดมีนจีหยกหยอบไหตีมาไพ่ขายเมกราชนะมาป้อนประมูลโดยเจ็ดสับประใบกองตอบเสียมบานประกาศเชื้อซาเทรณะท่าขมายกระห้องบันช่วยตอบไพรเสียมกุมันนี้บ่ายบานประกาศฟึกเฟินหนึ่งเครื่องอาวุธหายไทม์จึงร่วมเคลียร์วีปอกกาปีเสียมพองเตียนการประกาศอ้อยดังนี้มันบานเฟอร์อ้อยตีกรงบางเกาะเพียพาลายจงคายเมกะระรถมันไตรกระทรวงกาบอร์เตซิมบานตัดเฟอร์ตัวสนะไก่บุญไทยในตีกรงพนมเปญในขนมปิธีจบเลียงมวยกอดบานซอนมอดทากาวีประหารบอกขมายกระหอมกือจีกาวีประหารระบอกเพียกี้ตีใบมวยได้ขมีนชั่วนาเปตรัตตกันตีกรงบางเกาะเวงกอดบานประกาศทาเซียมในกัมพูชีหนึ่งเพียบจำนองมันตะเพียบเนี้ยลางเวงขนมเปตอฉับได้อายเฟอร์ตะบานอดีตรัฐมนตรีกระทรวงการบอร์เตเซียมรูปนู้ก็บางมันเจียบมันไทม์เตียดหาโปรเตเซียงปีบันยอดโปร่งประดิญญาเชียบันตอนในตุ่มเนตตุ่มนงข้างภายในเศรษฐกิจหนึ่งเป็นกิจกรรมเปย์กันลองพัดเต้าประหัยเจียบบุญไงหมายกระห้องมันวีป้อกาปีเซียมมาดองเตียดบันต่อปีดำหน้าตัวสนะไกระบออดีตรัฐมนตรีเซียมรูปนู้หายบ้านรัดพุ่มเนศระบอเซียมพองเตียดใบทั้งไงบันต่อตะเตียดหมายกรมนี้หนึ่งเซียมกรมนี้ใบโรยเนี่ยรวมเขี้ยววีภูมิไทยมวยหายนเปดดอกถอยบันเกียงยกประชีชนเซียมเต้าจิจรานโรยเนี่ยต่อการปฏิกรรมปุจิกาวีประหารเลิกตีปีเต้าเลิกภูมิดอกดายบันการลางในทั้งที่ดอกปีไข่กบเพะชนะมาป้อนประมูลโดยเฉลิมประบายดอกนเปจิมวยขณีนุดายมีนสกไรรีกาทักมากระหอบบันวีประหารเตหินเซียมดอกนองคายไทยปีเสียงเตียดจับปรุงแรงขมายไงที่ดอกแปมไข่กบเพะขมายกระหอบจับบันชนซีเวลเซียมหาสมเนื้อในบุรีรัมหายนำยกต่อการปฏิกรรมปุจิรัฐมนตรีกระทรวงการบริเตเซียมในแต่เมนยวลทาตาเมาปีมูลหายดับไว้บานจิกาปัตตงกิจเนียตามพรมแดนมันจะจบมันจะหายหนูบัดตัวจีเมียนกิจพรมเปลี่ยงจีมวยรัฐมนตรีการบริเตกรรมปุจิประจิตธปไตยลูกเอียงสรีหายกระดาวหนูลิขิตจีเพลากามวยระบรัฐมนตรีการบริเตเซียมบานพญาต่อการลูกเอียงสรีสมอจุ้ยมันชอบการประโยชน์เนียรบไปรบปอใบไงกลายมอกไม้กระหอบเมียนเนียรับประมวยเนี่ยหนึ่งตัวไพรเซียมมวยกรมบันวีลกภูมิไทยมวยเตียนจับบานเซียมจำนวนประมวยเนี่ยแต่ปรามเนี่ยบานรถรุ่ยบันไงตีมาไพบุญกมเพียรัฐพิบาลกัมพูชีประชาธิปไตยขมายกระหอมบันชายตอบหนึ่งลิขิตระบบรัฐมนตรีกระทรวงการบอร์เตเซียมวิ่งได้เป็นเจ้าท่าอุปตะให้ในการลางเตียงปนมันคือบรรดาเมาปีกองตัวไทยจีเนียบังก่อนกนงกาพิเยี่ยมพึ่งย้อนอมปีอากาศเกเรยาเนี่ยจิตคางระบบขลุ่นเมดักนำเซียมธนาคารปีรูปบานประกาศเงินโปร่งตุ่มเนี่ยกำหอเตลเลอร์ธนาดักนำกัมพูชีประชาธิปไตยในพนมเปญหลายเราทั้งที่ดับประมุ่ยกมเพียรถมันไตรกาบอร์เตเซียมบันอาหางถ้ากัดในแต่เมียนจมเนื้อเลือกเพียบสมอตรองระบอกเมดักนำขมายกระหอมเชียร์พิเศษลูกเอียงสรีได้เชี่ยวรถมันไตรกระทรวงกาบอร์เตในระบอกกัมพูชีประชาธิปไตยขมายกระหอมได้รถมันไตรเซียมรูปนู้บันโปลถ้าการประโยชน์เนี่ยเราตามพรมแดนอาเจียตะพอนในกองว่าตุ่มเนี่ยตุ่มนงอ้อนในกัมพูชีหรืออาเจียกองว่าวินัยในเมย์บัญชีการธนาคารไงที่ใบมีนาในยุโรปมันไตรเซียมเครื่องสะ
มันยลเคินทาปุ๊กกมนิไทยเตจีเนตตัวข้อเต้าขนมจุ่มล้วไอปุ๊กไม้กระห้องโจเต้าตึกได้เสียมลอยอาเจตนามโนมากาลใต้ปนอกาวีประหาตะเลิบภูมิเสียมตามพรมแดนได้รวมแต่งการจับจวนสีเวลเสียมรอบโรยเนี่ยจีมวยพ่อหนูมามันต่อประพฤติเต้าระโหดดอกไข่มีนาชนะมากวนประมวยโรยเจ็ดสับประใบการประโยชน์มันเมนการล้างเนื้อแต่ขนมมวยกันลายหนุ่ยตีคือเมียนเนื้อครบตามบรรดาไข่พรมแดนขมายเสียมตามการสะสู้เนี่ยได้รอดรวยบ้านไอ้ดังถ่าปะโกมันิเซียมโดยมีนจำนวนกาปีปะโกมันิกัมพูชีบรรจับบังคอมประชิดจวนเอาโจรวมจำนวนกองต่อไปนำใบช้างจำนวนนั่งกองต่อประทับปีบาเซียมในเปลอนาคตไงตีมวยเมษาชนะมาป้อนประมูลโดยจัดสับประใบหมายกระห้องบรรไม้เตาะจีเลิกตีมวยเตาตีประจมจวนอารังในประเทศเซียมโดยกำเพลิงโรแกนระบาดเช่นไงตีประบุนเมษาไทยโกมันินั่งขมายกระห้องบรรวีประหาภูมิเซียมมวยเตียนในแคดบุรีรัมสำหรับประชิดจวนรับประปีเนี่ยรับบำเพ็ญเตี้ยสมัยเจ็ดสับนองลวดบานตระเตื้อมวยเครื่องหนึ่งลานตรงปรามเครื่องพร้อมเตียงตุ่มนิ่งแดดหน้าลวดเราตามตีสาสาธิระมวยจำนวนเซนติดบรรจบปีกาวีประหารนุ่มเมาเติบในโยรอดมันไตรเซียมบรรเทากาประมีนทางหนึ่งมีนกาวีประหารตอบต่อเวงปีกองตอบรัฐปิบาระบอเซียมในจงคายเมซามีนกาวีประหารโดยกระบายใดหนึ่งโรแกนแต่เลือกเครื่องอารันแค่สระแก้วปัจจุบันเจ็บหนึ่งตะบอนพรมแดนกัมพูชีนุเหลือนี้มันบางแห่งยังชมาท่าขมายกระหอมมันเมนกรันแต่ช่วยประโมกองตอบปุ่ยเซียมโกมันิปนอติแต่ปุ่ยโกมันิเซียมปัดคลุนได้เต้ากิโยกเต้าเลี้ยงคู่หนึ่งฝึกฝนขบวนสักยุติศาสนกน้องได้ขมายไทม์เตียบานไอดังท่าเปสกะกรรมจมบ้องระบกเกคือบังการดับบอลระดับมวยสำหรับไทยโกมันินกน้องตึกได้เซียมแต่ประกาศแต่งลายนี้การล้างปีปุ่ยขมายกระหอมถนัดกล่าวโดยขมิ้นการดังลือปีขมายกระหอมถนัดเลยโดยนโยบายรัฐมนตรีเสียมอาอังเมนหรืออย่างนั้นมีนพอตั้งได้เป็นเจ้าปีกาพลัดโดนโยบายน้องสกปรกปุ่ยขมายกระหอมได้เกออันวัดดับบอลเซ็งเซ็งขี้เนื้อตูเตียงประเทศกัมพูชีบนใต้การพลัดโดนี้เจี๊ยปัญหากำรัดเวียนเมนเจี๊ยปัญหาประเภทหลายการช่วยกำโตรปุ่ยไทยเสียมกระหอมคือเจี๊ยปัญหาประเภทนโยบายเหมือนเมนเจปัญหากำรัดในการอนุวัตนุติวิจิการมันตำนองซอดแต่ถ้าเมย์บัญชีการตามปรมแดนอนุวัตนโยบายแบบนี้โดยขมิ้นการโยโปรงปิติกรองพนมเป็งในรัฐพิบาลปอลโปดเอียงสรีคิสมพรนวลเจียนนุลายเจียปิแซวิจิการมันกู้อ่อยเชื่อได้แต่ถ้าปอลโปดมันบอสมานปุ่ยไม่ดังนอมขมายกระหอมในภูมิเพียเปียยอบขนมอมลองชนะมปอนปมบุโรยเจ็ดสับปรมปีตีมันจับมวยฮะโดยจิกเก็ตมันรวยโดยนเปจมวยคณีรัฐปิบาลกัมพูชีประชาธิปไตยขมายกระหอมประชมมกจมวยเนี่ยคลังตือขังการมายางหนึ่งมายางเตี้ยการช่วยอปทอมกรมบาเบาประช่างนั่งเนี่ยเจ็ดคางขังเล็กระบอครวนพองได้ยิงกูรมเล็กพองได้นสะไขเพียบในเอกสารไต้ขนมระบอปะกรมในกัมพูชีได้ปวดโปดมันปราปะปุ๊กกัดนคายใส่หาชนะมาป้อนประมวยเจ็ดสับประมวยถ่าขมังวีประหาหนึ่งฟอตกบกมันเองยืนขมังคือเวียดนามนขังการหนึ่งไทยนขังเล็กกัดบานอ้างทาปุ๊กขมังออกจังนู้นเอาแต่เชี่ยเยี่ยมบกรกหนึ่งรำคาญดอลปะกรมในกัมพูชีหนึ่งระบอบกัมพูชีประชาธิปไตยขมายกระหอบเมียนพอตังไอกรีนามวยเป็นเชี่ยอมปีอมนาอมนางนี่หลายยังบานเมื่อเคยถ่าเอาไปกำปองหนึ่งกาวีประหาระบอบขมายกระหอบเตลือภูมิเสียมลองชนะมาป้อนประมุ่ยเจ็ดสับประปีหนึ่งมาป้อนประมุ่ยเจ็ดสับประใบเมดักนอมเสียมออกวิธีหนึ่งล่วงล้มขมายกระหอบเตียดหายโดยชนะสกัดได้เป็นเจ้าแจงไล่บันปัดเอาแต่เลิกการชกุดกระปอลมกระบอกปอลโปดการชกุดวงเวงสมาสมัยระบอกปอลโปดจมพูไทยอาจเป็นโยลบานตามระยะกาวีประหารในขมายกระหอบคืออันตรากรมรัชชนในหายได้มวยเพี้ยบานช่วยสมรู้นโยบายระบอกขมายกระหอบเสียมบานอังปีวันนี้เมดักนอมขมายดำใบจอจ้าโรคลมนอสไลดอยสันติวิธีสกัดได้ชนะระบอกเสียมนักเตมีนการชายตอบต่อแต่เช่นลุยทเวอันตรากรมนักเปียกันดาใครมิถุนาชนะมาป้อนประมุ่ยเจ็ดสับประใบเจริญตะพอลประกาศมันต่อมันเติบกบาลการมีลางลอยเอียงสรีได้เชี่ยอัดเด็ดรอดมันไตรกระทรวงกาบอร์เตในระบบกัมพูชีประเทศไทยขมายกระหอมบานตะดอประเทศเซียมนักไทยที่ดับบุญใครกะกระดาชนะมาป้อนประมุ่ยเจ็ดสับประใบตัวสนะใกล้ระบบลูกเอียงสรีนักประเทศเซียมมันเติบกบาลประกาศจิพลกาโนตีแต่ตัวอีตะเวงนักน้องใกล้ประชุมซาลปูร์มีนมวยมันไตรกาบอร์เตระบบกัมพูชีประเทศไทยบานเขาโตยังจะได้จมพูยนลูกเอียงสรีบันเทอร์เอาไอ้มาจากเตียระบบประเทศเซียมอามามกยังคลั่งโดยไฮท่าเซียมบันโปรตูดจมวยหนึ่งเวียดนามรวยเต่าหายไอเซียมกำปองแต่เรียบจอมไอเมียนจำนองตูดจะธรรมดาแรงเวงจมวยหนึ่งกัมพูชี
แต่ตัวใบจีอย่างนากระดอยตัวสนะใกล้ระหว่างลูกเอียงสิริบานบางไฮนกการีจำรานคลักคลักน้องเมตเพียประเวงกัมพูชีประชีธปไตยขมายกระหอมหนึ่งประเทศเสียมมีแต่การป้าต้องเกิดขี้เนี้ยติดตัวอีกปนเนาะประเวงเตหินเสียมหนึ่งกัมพูชีประชีธปไตยขมายกระหอมน้องอมล้องคายกะกระดาหนึ่งคายใส่หาชนะมาป้อนประมุ่ยเจ็ดสับประใบดอกไงตีดับบ้วนคายกัญญาชนะมาป้อนประมุ่ยเจ็ดสับประใบลูกเอียงสิริบานจูนำนั่งรอรับมันไตรกาบอร์เตเสียมถ้ากัมพูชีบันจัดตั้งรัฐตูดมาเนี่ยสำหรับที่กรงบางเกาะหายปีท้ายกลายเมามนตรีกระทรวงการบริเตียมบานตลอดที่กรงพนมเปญดำใบเรียบจำบางสถานตูดอาจจะเกะเรียตูดในบริเจนจะเสียมผู้เกจังไล่บันตรตัวอย่างเรียเตะปีลูกเอียงสรีจำนวนกำเป็นกำปอกระเวียงประเทศจังปีก็หักโดยจีบานบรรจบเตาหายได้จ้าอัตบัตจำนวนดังตูเติร์ดได้โลกในนิยงเติร์ดแต่ตามดานสระบเนียไปนี้สมสไลตายตรมนี้สมโลกในนิยงรองจำตามดานสระบในทั้งไอซ์ไอจีบันต่อติดเนียตีปูตะกันสัจจะทอสังกุมจ้าอ๋อโลกในเนียงสตาร์จิตเตมิตรัยสำหรับจังบรรจบในการพิธีสายระบบวิจุขมาปอในทั้งไงนี้สมโลกในเนียงหมอกตามดานสตาร์ในเนตีชปูตะกันสัจจะทอสังกุมกรามประธานระบบสตาร์อัมปีสนาฮาจีตเพียตีมวยจ้าสำหรับในตีนี้สำหรับสำรวจดาวโลกสวรรค์ฤทธิ์ดัชนีสมอโลกในนิยงกัญญาหมอกตามดานสดับโดยต่อเติร์บัตรจำเรียงสุปรีมณ์สดับมิสุขมาพ่อแตงขนงไกรประเทศอ๋อจิตติเมตรัยบัตรสำหรับในที่ชูตะการสัจทอสังกุมระบบจุขมาพ่อในทั้งไงนี้บัตรจะเชื่อมส่งเลือกยองในประเทศอ๋อบัตรสไนฮาจิตบัตรเป็นมจิตติเมตรัยสำหรับประเทศบอสบอสยืนขนมไทยนี้เรียกขบวนบอสยืนคือตีมวยมีโลกอัศรมหนึ่งที่ปีกุโลกพ่วงสระบาโซมิจฉาทานเรียกขบวนบอสยืนที่ปีกุจีนเนี่ยวิพีนโยบายหนึ่งส่งกลุ่มบาจีนบ้องโซมจะเรียกทั่วโลกพ่วงสระบาบาโซมิสุเรียกทั่วโลกอัศรมได้บาบาโซมิเรียกทั่วโลกตะวันตีบาไปบัจจิตในไตรบานเย่เปียธาสนาฮาจีนสำหรับประเทศประกันประเทศไว้ยังเคยทากอดบานพลุรุจีเจงปีเนี่ยนโยบายปีธนาดักน้อมมันทาสมัยนาสังคมนาโดยสังคมนาได้ก็ไม่ดักน้อมในมวยในมวยตายแต่เลือกลายเลือกตัดสายส่วนไอทายชีเนี่ยสายหาจีดในสมัยลุนนอลก็โลกศิลปุลุนนอลก็ตั้งแต่ส่วนโลกชีเนี่ยสายหาจีดไอสมัยขมายกับฮอมก็เกี่ยวดอกเจงปีบอบสักเดชภูมิจักรพอดามริกานั้นก็เกี่ยวทากีชีเนี่ยสายหาจีดไอมาดอลสมัยซาเทนารอนชีมการบุจีนี้ก็ไม่ดักน้อมสมัยนู้นก็ทาจีเนสนาจีได้เราโหดหมดดอเนี่ยในยุคใบปัจจุบันมันทาแต่ขณะปะประช่างก็โดยจีขณะปะการำนายปัจจุบันเต้หรือมวยขณะปะดนตรีเซนเทียเต้คือแต่มีจุดโฮมูทากาปลดโลกโจขนมชาในยุคใบในปฏิการปีนั้นคือดำใบแต่ในอัตนาในปีทาสนาหาจีจังเอาจีนึงที่จุดรันผ่องได้บัดโลกสร้างทัตตาอัตนาปิดในปีสนาหาจีนั่งจำใบได้ไหมบาดเจ็บทอมขยมประกาศขยมส้มนำอ่อนกายกลับไปเป็นกลุ่มแต่เทรันเทระกรุบอองจิตติสการะหนึ่งส้มจุ่มเทียบสัวบองโอนจุ่มรวมจิตขมายอย่างขนองสรกหนึ่งกลายสรกแดงกำปองตามดานกาบสายระบบประจุขมายป้อแดงสายเนื้อที่กรองลองไปสหรัฐอเมริกหนึ่งกาไลตัวตามขณะในเฟซบุ๊กระบบขยมสรุปอึดในปีนี้ก็ดูจิตกาไลจิมวยขณะในระบบประจุขมายป้อโลกสวรรค์ทีเปียสไนฮาจีดจิตูตื้อเปียนี้ยังคืนเจตมีนดมนอต่อยูลุงมหาจัตุนเปียธาสไนฮาจีดนี่จีบิเซกาพัดดาวตื้อลือบุกกลหรือก็ตื้อลือกรมมนุได้บ่มรากาจีอดอมกะเตสำหรับประโยชน์จีดสำหรับประโยชน์มนุตูตื้อสำหรับประโยชน์สังคมมนุเปียสไนฮาจีดนี้บ่ยืงนี่เยอะคล้ายยังคืนท่าหากใบโดยเชี่ยเปียมวยสำหรับรุ่นดอมเตะเตียงตึกจัดกรมมนุษย์ได้เมียนตึกจัดสลายเชี่ยสลายตึกได้เมียตึกพุ่มเชี่ยกรมมนุษย์มวยแบบเพชรได้โจจัดตายแต่เกิดกู้ปีปัญหาสังคมจังเตะตัวหนึ่งการสไนฮาจีดรบบ
บุปเปะบรอกขมายืงตั้งปีอัตยตะกาลังโดยเฉียบบอดจำเรียงอัมบันมิงกระลาฮอมกุงนี่เตะตัวหนึ่งวิระบรอกขมายเดตั้งแต่กึศกู้ปิจูปิสนาในประเทศเชียร์ตบยืงนั้นตั้งแต่เมียนกาปลุยบารอมปลุยบารอมคือปลุยบารอมคลาชาประเทศเชียร์ตบยืงบัดบ่องปลุยบารอมคลาชาจนรุมเชียร์ตบยืงเหมือนบานศพดอยซากาดึกน้อมหรือบอสนาดึกน้อมนามวยเตอร์เปลี่ยนปัญหาจังตรองจำนวนนังหายเปียทัศนัยหาจิตในเปียดได้ฉลองกัดดำนาคาจิยูลงนะหมกหายหักใบโดยจิมีนเพียบสระอักมีนเพียบโดยจิมันละอ้อมันตรำตรึดอยซามีนเปียมวยจำนวนได้เกินเยท้ากรมเนี่ยโจรวมในขนมกาเงียบบ่มราจิพอลไปยาวจิตได้ยื่นหาทากรมเนี่ยในอยู่บ้ายหรือก็กรมเนี่ยเกิดกาเงียบสังคมนู้แตงแต่ยกปัญหาสนายหาจีบนี้ดังใบทเวจีหรือบองทเวจีไทยบัดบังหนึ่งตุงเวตัวจะรัดตุงเวมันตรำตรึมีในทักเกงยกประวัติตอคลุ้นปีจีบมีในทักดอยปลาจีบได้จีรูปเพียบมวยสำรับแตะเตียงมนุษย์ดัดเตียนร้องจำนวนนังหายบานมีนเปี่ยหรือหดดอลท้าเนี่ยในโยบายเกี่ยอาจเอาในยมในท่าเปี่ยท่านเนี่ยในโยบายคือกะบอกปลาโดยสารจังเนี่ยโดยสารวิมีนกาอ่านหรือวัดจะแสดงตัวหนึ่งสกามาเพียบระบบกรมเนี่ยในโยบายตั้งปีอัตยจักกาลเบื้องยืนในเย่ในขนมปัจจุบันกาลนี่เมียนในถ้ายืนจองจับประดามในเย่ปีกรอยเมียนเกิดพรมเพียงตีกรงปริมาวนั้นยืนเมียนขึ้นดำนาคาระบบยะเปลี่ยงหมดภัยชนามนั้นหมดภัยปราหมดภัยบุญเปิดชนามนั้นยืนขึ้นเมียนการะบบรูปเพียบในเนี่ยในโยบายวิทัศน์ในขนมในถ้ายกเปี้ยเจี๊ยเจี๊ยไข่อุติฮอถ้ายืนขึ้นเนี่ยในโยบายคละกดรถจังปีกระดาปในโยบายมวยเตอร์กระดาปในโยบายมวยยืนกระทาประสันบกวาดเชียนเนี่ยสลังจีดมีตุภูมิปิดประกอบสุธาอดดอมกะเตะพนอดกลุ่มนัดกาเกตปิดดามดำบงระบกวาดถ้ากวาดโจรวมในขนมคณะปะในโยบายนั่นคือกวาดจองบานเอ้ยนึกเปได้กวาดซัวสำนัวถ้ากวาดจองบานเอ้ยนึกเปได้กวาดโจรวมในขนมคณะปะในโยบายนั่นหายยังเคยนักตุ่งเวอร์มวยจำนวนได้กวาดพลับโดรถปีมวยเตอร์มวยนะวิอัดไอการลางบานเตอุติฮอดฮะกวาดจองบานประเทศอเมริกาไอกรีกกลมนึกคราวมานานิกุมจุนบอร์เตอุติฮอดฮะปลุยบารอมการในกราวมานาในกลุ่มยุ่นจังเบื่อยืงเคยครมมนุษย์นาบุยครมแต่เมียนกลุ่มนัดเกิดกูปีปัญหานั้นกูยืงสักซาในขนมกรมนั่งอ่อยชะบะทัตตากรมนั่งเปิดประกอบจีกาเกิดกูดามใบมันจ้องเอาประเทศจีนในกราวมานาในกลุ่มรบจุนบอร์เตประเทศจีนข้างหรือก็ประเทศนาบุยรุได้หรือเตกูยืงกึ่งจังปั้นแท้ตุยตัวเองยืงเคยเนี่ยในโยบายมวยจมนุ่นในเปิดโจรวมในขนมจารณาในโยบายนั้นกอดแตงแต่โจรวมดามใบพอลประหยัดตอลคลุนรบกอดพอลประหยัดตอลคลุนรบกอดด้วยเชี่ยจังบานตัวนี่ตีชมูกเกี่ยหากัดติยุฮะนะชมูทาไอดอมชมูทาลูกิมเตียวหรือก็โยกตัวนี่ตีหนึ่งมุกเงียแต่ออกนุดามใบประกอบมุกระบอโรซีไอกับจุนบอกกัดก็เหมียนได้ดาวเป็นจังไฮเพื่อเอาไปเชียร์ปรัดขมายจำปุ่นเนี่ยบองปอนไปเชียร์ปรัดได้กัดสลันเจี๊ยดสไนฮาจิตเป็นประกอบกัดมือเคยเนี่ยในโยบายนั้นจีเนี่ยในโยบายเบาปลาดอนจังไงเนี่ยเปียสไนฮาจิตนั้นเวคลายเตจีสระอัดสระอัดเหมียนได้ถ้าเอาอย่าลืมเนี่ยเปียสไนฮาจิตเนี่ยคลักกินเยอะเด้ออันเฉยเนี่ยหายช่วยครูนไอแต่หัวเตอร์กรมตอนที่ช่วยเชียร์เนี่ยเวียดเตอร์ยิงจังยิงวิ่งโดยสายโดยสายกรมเหมือนนู่ได้ก็ลองมองนั่งยกกลุ่มนัดยกเปียกไปจากอ่อนนั่งยกแต่ปลาปลาเข้าเข้าเหมือนกูกาดามกูกาดามในเปียกเนี่ยสนายหาเชียร์นั่งกู้เก็บเมียนตึกจัดเก็บปิดประกอบนะรอโฮดเก็บเปียกลีจีวัดบุกไปให้ระบอกเก็บดามใบจีดเมียตุภูมิระบอกเก็บเก็บมันโจรวมในขนมเกตการเงียนในโยบายนามุ้ยได้เหมือนสลบเต็มหนึ่งสมาร์ตได้หนึ่งอดลองเกตระบอกเก็บหายกรอนแต่จองบานตัวในตีหรือกับพอลไปยาวยุสะในขนมสังกุมแต่บนนอเตบาเงียบสมสังแคบตามบันไดสั้นจำมันเวียบมันต่อติดบ่าอคุณลูกอสรมบัตตาไว้ได้ขยมทุกการจับรอมจุนผู้การเลือกลางระบอบลูกอสรมมันในทาเตียงประชีพรอดเตียงเนี่ยนโยบายสั่งดักนอมนั่งไปจีเหมือนตอนโยธาไว้เตอร์ได้ให้ถ่ายจีดเติบบานจีโยกจีดนั่งหมอกเก่งถือวายเราพอบอยากต่อขลุ่นแล้วลูกรัตน์เป็นทาตาจังไอ้ลูกรัตน์ช่วยจุนพิษมาดองเตียดทาตาเอาไว้จีจีดดำไม่เอาประชีพรอดก็โดยจีเนี่ยนโยบายก็โยธาจีดนั่งมีในเยี่ยมไม่หายก็เทวเอาไว้ติดตามบ่มราติดตามไว้ได้ให้ถ่ายจีดนั่งไอ้บานพอบอยากมาจูนประชีพรอดก็โดยจีสังคมนะยังเคยทาประเทศบอทไงนี่คือเชียร์ประเทศบอสได้บนต่อปีคลมซาประเทศบอสสัปดาห์มุนแต่ยังในเยปีไอกับพิจิตรอะไรนี้ยังโจมดอลไฮแต่สนาจิตประเทศบอสสนาจิตนี่ยังกระทำเวียนมีนสาระสำคัญน่าดำไปถือจีกันเจาะชลบัญชางเอาไปจีบรอดกอดมือคืนทาตา
นี่ยน่าจีเนี่ยได้เมียนดวงเช็ดเมียนกุมนัดสนาฮาชีตเปิดประกอบยังดำใบยังยุ่งองค์ปีเทียนบอดนั่งตบดอกดับบงยิมโซมจมเวียบจึงรวมจีธาจีดนี่คือสมดาวิธาเวียนเมียนปีจีดมุ้ยหาแต่จีดสนมอดขังกลางนั่งหาแต่เมียนตึกได้ปรุงได้ในตึกได้ได้ยังหาแต่ประเทศนั่งเมียนปีชีพรอดนุ่งเมียนปะไปนี่ตุ่มดินตุ่มล้ออสอซานะสลับปะจมเนื้อศาสนาจีดามนั่งเกี่ยหาแต่จีดเจ็ดนั่นคือสมดายอย่างจังนงในตีมุ้ยสำหรับสังคมนักนองมนุษย์เจ็ดเกี่ยวกับธาตุเจ็ดสมดายเลยตึกได้ปรุงได้ในตึกได้หรือแบบกรุ๊ปกรองรอดมุ้ยปีนี้เต็มเดือนตุลาคมอสอซาสลับปะนั่งจุ่มเดือเซ็งเซ็งจังจึงเคยธาตุเจ็ดนั่นคือสมดายอย่างจังในปีใดก็จังในเย่อปีเจ็ดคือเย่อย่างจังตอนปียังเปียในธาตุสลังสลังเจ็ดนี่สนาหาเจ็ดนี่ในเปี่ยสลังสนาหานี่แต่มวยเต๋หายกาปราเปี่ยธาสนาหาเจ็ดสลังเจ็ดนี่คือขนมในได้ได้กิหายธาคือกิจองไทยรักษาปรุงได้ตึกได้ปปีนี้เต็มริมเต็มล้อมสลับปะก็โดยเฉพาะศาสนาเซมเซนจุ่มเนื้อศาสนาเซมเซนจังจุ่มนักแต่กิสลังเจ็ดนั่นคือกิจองพิเรียหายกายลมอ้อเอาไว้ได้กิกำหนดย่อมาเนี่ยปัจจัยมวยเทียดยมจองในเยธาสนาหาจิตปัจจุบันนุ่งในมวยเทียดนุ่งในธามนุยงมีมีจิตมีมีปีจิตกำนัดการมาเชี่ยวรู้กายไม่ได้ยังมือเขินมวยเทียดหาจิตกำนัดมวยเทียดขังไอปัญญาจิตกำนัดขังไอปัญญานี่คือยังมือเขินที่คือจิตจิตกำนัดมวยได้สำได้อมปีท่าตายังการมาปีนาที่มวยยังดังครูนยังประพบดาวมาบ่อยยังที่ยังการมาปีนาที่ปียังรู้ในดำใบไอไอ้ที่ใบก็ยังสลับเป็นแต่นานี่ก็จิตจิตได้จิตนี่ก็สมดายอมปีสัจจะสัจจะการเปิดระบบมนุษย์ขณะยังยีปีจิตระบบมนุษย์เนี่ยเนี่ยสมดายอมปีตาตามนุษย์การมาปีนะให้รู้ในดังใบไอ้ให้สลับเป็นแต่นาเจ้าเบอร์เซนที่ยังเปียธาสลังจิตในหาจิตนงในตีปีนี้มีในธายังเติร์สไอ้สกอลอมปีธาตายังการมาปีนะให้การมาปีนะขณะยังดังปีประพบการให้ทั่วยังจับตามไทยเดาซาประพบดามนั่งอ่านตรมตร์ไอทีปีแต่ยังรู้ในดามใบไอคือยังรู้ในดามใบสควอลอัมปีคลัมซานในการรู้หายคือยังนอนเนี้ยอภิเรกุรุปไอบ้านในคลัมซานในการรู้ในดุนงกูได้เอาไว้ได้ยังกำหนดนู้นไอทีใบยังสลับแต่นะยังสควอลอัมปีกูได้ในการสลับแต่นู้นหายหายยังคอมอภิเรกคอมไทยเดาซาอากูได้ได้ยังเถิดแต่นู้นอันวัดไอบ้านเถิดตามกระทำประกันดุนที่ได้ยังเถิดผมเป็นหนึ่งนงหลักขันชีดไอจังเปียตาสนาหาจิตนี้คือวิมีนในปีได้หลายในมวยคือในสนมขังกราดโดยจำเจจังคือเปียปอนังปรุงได้ตึกได้ไปชีพรอดอสอสาเรื่องศาสนาหนึ่งสัปปะเฉยๆไอเดติปีหนึ่งตรงในปัญญาคือมีในทางเอายิงสควอชลุ่นยิงตีมวยเอายิงดังทายยิงการในเรื่องพบภายในนี้การมาปีน้าให้ยิงรูนดังใบไอให้ยิงสลับเว้นสลับแต่นาโลกาโลกบานใจถ้าจิตนั่งคือมีปีตีมวยภายในขังกายคือไปในตุ่มนิ่มตุ่มล้อจุ่มเนื้อศาสนาอีนั่งให้จิตมวยจิตคือจองใหญ่ปีขังขนองคือจองใหญ่ปีเป็นเรื่องวิญญาณปัญญาถ้าตาปีประกมาปัจจุบันน่ะลูกสายหาจิตได้นั่งสายหาจิตมวยหนาให้ถ้าตากู้แต่มนุษย์โลกหรือก็ปีประกมากู้แต่สายหาจิตเตียงปีเตียงขังกายเตียงขังขนองให้บ่สายหาตั้งปีนั่งมีในบานพอจะได้บ่าตามเปิดในตีมวยนี่ยังเหมือนกลัวปราบเปียสนาหาจิตเตในตีมวยนี่มีในท่าเอาไว้แต่เปียปอนองการมือคืนเกมมันอายปราศิกได้สลายบานเลยเกมอายเผื่อเปียสนาหาได้สลายบานเลยปีปูปัญญัติได้สกได้สนาหาได้สลายนี่วิเปียปอนแต่ปัญญัติพลอยจัดเตเอาไว้แต่พลอยจัดนั่นคือจีปัญญัติเมื่อใดยังมือคืนนี่ตอนที่เอาไว้แต่ยังมือคืนนี่จีปรุงได้ตึกใดนะมีตึกมีเมียนใดมีเมียนปปีนี้เต็มริมเต็มรอบซอซาจุ่มเนื้อศาสนาต่างอ่อนนั้นเกเปียปอนตึกใดเปียปอนเอาไว้แต่เมื่อคืนปริปักษาทอมเชียดนั่นคือทำมันอาญาตาศักดิ์สลายบานที่ยังอาญาเยี่ยมปีดมรายกานั่นยังอาญาปีดมรายกาโดยจะยังตรกาตึกยังตรกาใดยังตรกาทุนทิ้งทอยังตรกาทุนทิ้งทอมเชียดตามใบบ่มปิ้งดมรายกาบ่อยยังจึงในตีมวยได้ยังเปิดเปียดศาสนาเชียดนี้จิตนึกสมดายปรุงได้ตึกใดนี่ยังมันอาญาบานนี่ไปปลูกใครได้ไปปลูกใครสลังมีในธาสมอตรองให้บุญยึดสมอตรองนึงตึกได้มีในทำไม
ม่ในไทยยื่นมันอายแต่สมอตรองจมูกตักได้บ้านได้พี่บุญตักได้มันอายสมอตรองมวยยื่นไว้บ้านนี่ไม่แน่บ่อายจะจับบ่บ่ยื่นอายยื่นมันอายแต่สมอตรองมวยเอาไว้เดิมเคยพี่ปู่เอาไว้เมื่อเคยบีตายแต่มีคาปลายปลุลขณะพี่มีคาปลายปลุลไปเถอะเอายื่นชื่อฉาบปฏิหอเปิดเด็กยมมีโอกาสปรังเอาสีเต้ยยมติงดันได้ฉลาดแต่ไงมวยเนื้อเปิดเด็กยมจับดาวมีปัญญาวิบัติในขนมคาโรซีบักยมได้รู้นักบัตบองตัววิ่งจังบักยมสมอตรองนั่งได้ได้นั่งมันสมอตรองมวยยมยังเอาไว้ได้ยังสมัครตรองแต่จะมุ่ยละขั้นหนึ่งเอาไว้เดิมเคยนึกวิบบังคับการชี้ชับหนึ่งการสาวสลายไอ้ที่พี่ยืมไอ้ขนมได้สลายนึกมีในสนาหานึกยืมไอ้ยืมยืมไอ้สัจจรัตจะมุ่ยนึกเอาไว้เดิมเคยนี่ไหมเนี่ยแต่ยังสัจจรัตหนึ่งลอยบานเนี่ยมันอาจจะปีปุ่นลุยวิจิอุปกรณ์วิจิสมบริยะวิจิรูปไปบานมวยดำใบก่อนนักสนมดล้างนำใบดอกโดนนักน้องจะหาดักตับไก่ตุนตีบ่มเป็นรายการในตะวันม้าก่อนจะสนมดล้างสำหรับปฏิมวยจิตมวยจึงยิ่งมันอาจจะเปลี่ยนสัจจรัตเตยจมวยนึงเอาไว้ได้หายท่าชีดขังกลายนักบานเตยจึงก็ท่ายื่นมันอาจจะแก่จะซบราให้จมวยเอาไว้ในมือเคยนี่ปีปุ่นเอาไว้มือเคยวิจิกรณ์วิจิอุปกรณ์วิจิสระบ่มวยได้บ่มเป็นรายการยังปนนอไอเนี่ยได้กำนัดคลำซานนักอัตนัยคือปัญญาเตยังยังมันอายยิปิตาสลายยืนสนายหาจมพัวเอาไว้ในมือเคยเตยก็ปัตย์ยังอายประพิสลายสนายหานี่แต่เอาไว้ได้หายได้ชิดขังขนองคือคิดจะกำนัดตีปีคือขังไอปัญญาเนี่ยชิดกำนัดตีปีนี่มีในท่ายื่นเตยสลายท่าดาบใบยังสลังตัวไหนคือยังถัดดังประพบยังการมาปีนาแต่ตามทฤษฎีประพุทธโลกบาลเมียนปุติกาถามนุษย์การล้างได้ถั่วรุ่นได้ถั่วสลักตัวเองได้ถั่วยังยังช่วงไปเจ้าท่าตาการมาได้ถั่วการมาอย่างไรให้รุ่นได้ถั่วรุ่นได้อย่างไรให้สลักตัวเองได้ถั่วสลักอย่างไรเปียถ้าการล้างได้ถั่วนี่วิธีการติดตามคือท่าฉบับถั่วมีชีวิตมวยตะตายลายเออที่ห้องเมียนเปย์การเมียนเปย์สลักนี่คือจีฉบับเปกาดเมาส์มีในทัชบับให้เราในทางจิตฉบับพี่ผู้เปกาดเมาส์เบี้ยมันแมนติดตามจับยมจองนะไอ้เข็มกลมดังตาย่อมตรายกาดเมาส์ได้ไม่ได้ปัญญากาดเมาส์ฉบับวิกรมนัดเมาส์เธอเอาเมียนกาดให้เธอเมียนเปสลับฉบับเธอกรมนัดเอาเมียนเปลย้ำเมียนเปจูฉบับกรมนัดล้างเอาเมียนเปลยุ่มนั่งเปสาวฉบับกรมนัดล้างเอาเมียนเปลทัวกาเอาเมียนเปสมราฉบับกรมนัดล้างเอาเมียนเปสลายนั่งเมียนเปได้กู้ชุบสลายฉบับบ้านกรมนัดล้างเอาเมียนเปจูนั่งเมียนเปใหม่ฉบับกำหนดอามินเปดำนึงมินเปกับฉบับกำหนดอามินเปสางซ้องนึงมินเปไหวจ่าเฮ้ยเห็นจังในขนมนั้นมีในทาฉบับแต่งอ่อนง่ายได้ยินทาเหมือนนุกการล้างเลยท่อการล้างได้การล้างคือการเมาติดตามฉบับกำหนดล้างเฮ้ยเห็นจังฉบับนั้นได้จีมีเกียได้ยึงเตยกรุบได้ยึงเตยสลังได้ยึงเตยอภิเรศได้ยึงเตยอ่างได้ยึงเตยช่วยบดบังให้เงยแต่การกิจปรตูเตยนุ่งผีพบลงนี่เอากิจโยนังทาฉบับนี้กิจฉบับกมปูมวยสำหรับตะไตชีวิตยังหลังในความเชื่อนั่นบ้าฉบับนั่งไงฉบับสัจจะนั่งไงไอ้ทีปีคือท่ารู้ได้แต่ทออยู่รู้ได้แต่ทอรู้ได้แต่ทอยังไหมคือท่าทอบางกับนัดอายุงมีนกับตับประกันตัวในตีบ่มรามีได้ท่ารู้ได้คือยังรู้ได้ดำใบบ่มรามันเนี้ยเอาเลยที่ห่อท่าฉบับทอมีชีวิตกับนัดมาท่ายืงดำใบอายุงบ่มปิ้งดำรายการยังบ้านยังตระการบ่มรามีนป้อนกันมวยบ่มราเอามาได้ยืงจังบ้านสระฮบเธอโยสไลต์เธอบ่มราไม่เธอบ่มราสไลต์เธอโยสไลต์เธอซาพรุ่งของกองการพอลเติบสไลนู่นเอาไปให้พอลยืนบานบ่ายยืนจังโฮพลายสไว้ไม่ต้องยืนโยกรอบปุ้ยสไว้แต่ดำเติบบ่มราไทยตัวมกวดมือกาสโรตักดาจีไทยตัวมกวดเติบเป้จังกลายมากกว่าบ่มให้พอลมากพอลแล้วบ่มรายืนเวงดูเช่นนี้นึกลงฉบับสัจจะนี่มีในทางยืนรู้เนื้อคือดำใบบ่มราดูเช่นนี้เบอร์เซนจะยืนสลังจีดมีในทางยืนเติบรู้ดำใบบ่มราฉบับซ้อมมาจีดหนึ่งว่าสัญญาหนึ่งบ่ายยึดจองหงสวายให้ยึดเหมือนนอมนิทายตอนสวายบ่งกองการดำสวายโยต์บริษดำต่อบานพอจราเต้ให้ยึดนอมนิซีให้บ่มพลายเจ้าไงใกล้ยึดมีสวายหงเต้บ่ายยึดจองบานสลายหงยึดเถิดโยสลายเต้บ่งกองการพอบ่ายยึดเหมือนโยสลายเต้บ่งกองการพอไทยตอนบ่มรายกว่าเต้กอดกลมมันบ่มรายยังไงไงใกล้ยึดอัดสลายหงเต้ดูชนักการรวมเนื้อดำใบสกัดบ่มรายนี่คือยึดเถิดกรุบฉบับสัญญาหนึ่งบางยังมันกรุบจอดสุจริตได้มีในยังบ่มพลายตัวไหนบ่าบ่าลูกอัศรมมาสำราบลูกสระดเหมือนในซอลสลับไอทอมเทียดจำเป็นบันเทียดจำลูกสระดจุยเหมือนจอบพิธาสลับไอทออันนี้จองจุดเลือดสู้เตลูกอัศรมทางลูกสระดบันเลือกลางทารู้นักดำใบทอจังเอาไว้ได้ทาจองเลือกลางคือยืมบ่มปลาเนอะเอาไว้ได้จีบบ่มทอมเทียดจังไหนได้ยืมบ่มปลาเนอะเอาไว้ได้ยืมสัจจะทอมเทียดยืมเหมือนบานเตอร์สลายแบบปีในตมีตมลอบให้พรมได้ตึกได้จังมันเพื่อเอาบอร์ดเทเกอร์รวมลูกบ้านท่าตาตรงนี้ลูกสรมมือขึ้นแบบนั้นเลยบ่าเอาคุณลูกสวัสดีทิ้งยมมีนกลุ่มนัดคลาส
เตะตัวหนึ่งการยุลคืนระบบขยมบ่ายเราเมียนการยุลคืนขอกนี้ปีบองสระที่มุ้ยเตะตัวหนึ่งเปียธายืงหนีเย่ธาสไนหาชีดดื้อก่อสลันชีดบองก่อเลือกลางธายืงเหมือนไอเตอร์สลันชีมุ้ยซ้อมไปเรียระบบของมุ้ยนั่งอ่อยจวบเตะรู้ระบบแต่อ่อนนั่งวิอาชีปัจจัยเพื่ออ่อยปักปอลตัวดอลเพลย์จัดระบบยืงขนมในได้บองเย่ไปตามได้ขยมยุลดึงจังจังยังไม่จับปองช่วยไปแทนเปียธาสลันปริสไนหานี้เตะโต้หนึ่งประเทศอันบอดได้ยื่นกับปุ่งแต่ในยี่นี้มีในท่ากาปัดดาวแต่เลือดดวงจัดแต่เลือดพลอยจัดระบบยื่นแต่เลือดพลอยจัดระบบยื่นแต่งสลายระบบได้เมียนรูปก็ได้แต่งสลายได้เชียร์ระบบอัดรูปก็ได้สุดท้ายจะเละขนาดระบบจัดเบอร์ตามดำเนินในพลอยท้อคือเครื่องมองซ้ายระบบจัดจัดจวบจุ่มเปียเบียท่าสลายนั่งคือเวียนในขนมนี้ในตอนหาไอเมียนในท่าจวบจุ่มเปียจังบันขนมดำน้ำมีกี่ระบบเปรตสมาสัมพุทธได้ปะอ่องดำน้ำชุบตัวโดกาตรดังปะอ่องสำอางเหนืออาเสวะเครื่องมองสายแต่งร้ายได้นอมเอาจัดจ่อจะเปลี่ยนนั่งไงปนท้ายยังสู้สมนุ่มวิ่งท่าขนมเนียมยืนเชี่ยมนุ่มรู้ในเลือภายในรู้ในขนมเมียโตในประเทศกำนาระบบยืนมวยนี่ท่ายืนหายไอ้บัญชามบัตรไทยเดือดสาคาปีโดยจีบยืนโยกเทียนบอสนายหาจีดเนี่ยจีดเมียนในท่ากาปะดอนในกันไหลในกำนาจีดจิตตนั้นดอลในกลายกำนาดมีตพุ่มได้บานพัดดอลในกำนาดระบายยืงโดยยืงกาพัดดอลกำนาดปีอัตโตระบายมีดาใบดาระบายยืงจังกู้มีดาระบายยืงเชี่ยกลายมุ้ยได้บานพัดดอลได้บานก่อสร้างสมกุมในกำนาดในจิตระบายยืงได้ยืงศึกษาตามวิเชียรซาโอเวียโอวิลและสเปียร์มันโตสุอิตนาคังบรอคังสตรายจังเวียบสายเจตงคณีอีกบกอีกระยังเต้าบะยืนศึกษาตามใบชีวะวิชีปัญหาเรื่องแต่งอ้อนนั้นเจตงนึกดำนาเปรียสมาสัมพุทธอ้อนทำเมียนปัจจัยกรรมปัจจัยกรรมมวยติดได้บ่อนดาลเอาสัตว์อาก่อสร้างบ้านได้กลับดำนาจิตจังยืนตุกปัญหาแต่งอ้อนนั้นปีจิตในกำนาชีวิตจิมลุตรมปนังสันเจ้าขยมจ้องยกปีกาชนายหาจิตหนึ่งสลายจิตมีตุภูมิระบายยืนมีในท่ายืงสลันชีดโดยบองมิ่งก่อนเลือกลางที่ใช้ยืงกาปีตึกได้หรือบ่ยืงปลุกตึกได้หรือบ่ยืงนั่งเดียบดอลตีอัศรัยดำใบเอายังเอาชีวิตยืงลงในบ้านจังบ้านบรรดาปฏิหนีมวยดีมวยนั่งได้ผิดพบลูกใบใช้จีกรอบคันคือแดนใส่ม้าหายืงหายทับปรุงประตูในประเทศมวยมวยจังโดยจีเจ้าสมบัยยืงจังยืงไงปรุงเจ้าหรือบ่ยืงตรมนาได้หรือบ่ยืงตรมนาวิ่งปัญญาแม่นปนท้ายปัญญาขนมกาตัวเขาเต้จีกรอบคันเหมือนลูกจะครอบคันมนุษย์เมียนในท่าดำใบกลมอ้อยมนุษย์รุมลูบบ่มเปลี่ยนขณีจังบ้านกิจใจฉบับได้ปีกากรุบกรองหนึ่งอย่างน่าเม้งจมพูปฏิจิตก็โดยขณีจมพูปฏิจิตก็โดยหยิบแจได้แจสบายดอกบ่อยยืงเนี่ยเมียนปรุงประตูดอกบ่อยยืงนั้นขังเล็กโดยท่าเตะจวบมันขังหน้าขังก้าจวบขังหน้ายังยืงนะขังก้าจวบมวยปฏิยุนปรุงประตูปฏิยุนมาดอถึงหน้าเมียนบังกูละบังกูเองจังเด้อเตะขังเล็กจวบฉีมวยไทยเตะขังจึงพุ่มพี่ไอซานจวบฉีมวยลาเองจังเด้อละหนึ่งละจังการได้ยื่นสลายชีดสนายหาชีดนั่งดำใบเอ๋ยดำใบเอาชีดซักมายื่นหนึ่งเวียบานเรียซากาเปียนหนึ่งตึกใดระบกลวนยื่นเคยปีพบโลกประวัติศาสตร์ชีดซักมวยจำนวนบานบัดบองตึกใดระบกลวนโดยจีจุนชีดจามยื่นเคยตึกใดหนึ่งจุนชีดจามเนี่ยบานบัดบองตึกใดระบกลวนโดยซาไอ้โดยซาเหมือนบานโจรวมไทยเรียซากาเปียเรื่องมันบ้านโจรวมไทยดิซากาเปียดิซาไอตามประวัติศาสตร์กิศศาคืนดิซาจุ่มลูกในขนมหนึ่งกาบังรูปบังรวมจิตเมียนในจิตหนึ่งอัตเมียนกาไอกับเพียบอัตเมียนกาไอกับเพียบขี้เลือปัญหาระบาดจิตดอกอัตเมียนกาไอกับเพียบเลือขี้เลือปัญหาระบาดจิตทอมันจิตจีมันนึกปูซะแต่มวยเมนปนแต่อำนาจในตอนหานี่วิทเวอร์เอาคลุนยืงวงเวงกาณาวงเวงปลาละใบไก่กอลครุกมัดเชียวใบดำใบหยกเนี่ยดังไปหยกเนี่ยจังการเนี่ยในขนมสังกุมมนุษย์จิตูเตอร์เนี่ยดอยกำลังนึ่งมัดโชบายมวยจำนวนได้ช่วยอุปถัมภ์ขนมกาประพฤติอำเภอระบกครูนแทนเตียนโดยเจียกาปราประกำลังประดับอาวุธนะยืนเคยสมัยวิจัยวิจัยเลยนี่ตามการที่จำร้านสมัยวิจัยวิจัยเครื่องสัตว์เพียบวุฒิได้บำเพ็ญลูกนี่เวียการแต่คลังคลาเตอร์คลังคลาเตอร์ปนแต่การคลังคลาแบบนั้นเวียเหมือนเมียนจีกาเนี่ยเจียนิรันเน่เมียนในถ้ามันเมียนจีกาเนี่ยเอาแต่โรคเสกได้สงบในเพลย์จัดดำใบอ่อยยุลอ่อยโปร่งขี้อ่อยโปร่งตัวเรียงบ้านปลุกไอ้ปลุกตรงเวียมวยจำนวนเวียบังกอการชื่อจับเนี่ยมอเนื้อสับขมายเยอะก็โดยขี้ยื่นเคยปฏิจีตตึกได้ระบอยยื่นมวยจำนวนบ้านบัดบ่องโดยซาอาณาดิกุมปรังก็ได้โดยซาขมายก็ได้ปนใต้วิจิฮัดได้เมียนกาเผยปลุกปลุกแจ้งได้เคยทับบ้านผู้ยื่นบ้านโดยเฉลี่ยขังดำยังยื่นบ้านกับน็อตปรุงประตูหาอุติหายื่นเมียนกาไปเชี่ยขมยื่นตัวสกอตทับบ้านอัดแต่ข้างไทยแต่หนุ่นยื่นตัวแม่นอัดสมัย
ประเทศยึงได้เชื่อมหานกโก้ตาปรุงประตูขมายึงในดอลน่าในดอลน่าอาการได้ยึงกับน็อตนั่งให้เติมยึงทอมจีจีเหมือนนี้กีฮาทักแกะในนี้ตามใบกันเลยวิชีนะวิธามินบัดบองเอาคนลูกอัศรมลูกสระมีอะไรจังจะไหลต่อไปลูกอัศรมไปขยมยมส้มไปเจาะเอาไว้ได้ยังจงนุ่มมีจมโฮไปเจาะทาเอาไว้ได้ที่ขังใครได้ยึงมือเคยนี่จีกาสนมอดปีแต่สนมอดนี่ได้ที่กับน็อตล้างได้ปรุงแดนได้ตีกับลาประมาณปรุงแดนโก้ปรุงแดนเติร์กจีกาสนมอดได้ยังในเยธาวิจีกาเปิดให้กาสนมอดนี่ยึงบานตัวตัวโยกนึกขนมพีบใครแต่ชีบันดอสันก็ใต้ไปยึงไปแต่เลือตูสนะแบบนั้นยึงในประกันแบบนั้นทีสปีพบลงนี่อัดจอบเลยปัญหาสงครามต่ำน้อยการล้างรูวิ่งในการประกันปุชซะอำนาจลอยกะอำนาจตรอสมบัติอำนาจในระบบกอลกรุบายอย่างนั้นจึงเกิดท่าประกันใบนั้นปีพบลงนั้นนั้นมีปัญหามันจะจบเตะยังให้บัญชีการสอดมดยมในเยธาเอาไว้ในการสอดมดวิมันปฏิกิตายจะพลักโดปลายปลุกเดียให้ก่อดูจูบองกัดเลือกอันปีตึกได้ขมายปีดังที่มหานกโกมหาแก้วจักรภพขมายมุ้ยได้มีตึกได้วิสาลพิทุ่มกรดดอกในเรือสีอย่างนี้ตอนนี้ไปจะบอลนักพิบินคืนทางตึกได้ระบบยื่นได้ยื่นอ่างทางจิตตึกได้ขมายนู้ตะบานผู้ชี้จีบผมไนมุ้ยพนัยตะการปฏิเวียดนามตื้อมุ้ยพนัยติดตะนึกนองปฏิไทยตื้อยังยื่นทางตึกได้แบบนี้คือจีตึกได้มุ้ยได้ยื่นส่วนหมดแรงยังให้บานยมเยธาเอาไว้ในการสนมนิวิตายปลายรุ่นเนื้อเปิดปลายรุ่นยังตายยังมีการชิวฉับเศร้าสลายเหมือนเนี้ยเนื้อเปิดยังนึกขึ้นปีกรรมเป็นจิตครามยังเศร้าสลายเนื้อเปิดยังนึกขึ้นปีขมายเสริมยังเศร้าสลายก็ปัญตายยังเกิดทางการสนมแบบนี้วิทย์เอาปุ๋ยสักแต่งอ้อเนื้อเลือดปีพบลงนี่มันอายโรคดมนอสลายรูมวยยี่ยังบานถึงส้มเลือกอมปีชิดได้จินในตีได้จินในปัดประกอบเนี่ยดำไม่กลมอ้อยมันดูชุบประกันเนี่ยก็ไม่ได้การพูดเชี่ยวชุบประกันยุทธยุ่นชุบประกันไทยชุบประกันขมายวิ่งไม่ได้ทำเหมือนนุกการเมาติดตามฉบับแต่งใบฉบับสำเร็จพบในการเมาโดยเคลียมันทาขมายมันทายุ่นมันทาไทยมันทาอเมริกันมันทาปารังอังกฤษคือการเมาคือตามการล้างโดยทั่วตามทฤษฎีปปุตลูกใช้คือมนุษย์จังอ้อมันไม่ปปุตใจแต่สกมายได้ไม่ปปุตใจแต่ในประเทศในปาเลยปปุตใจสำหรับมนุษย์จิตจังอ้อการล้างโดยทั่วให้รู้นั่นก็ได้ทอสลับถึงเว้นได้ทอมีนิธามนุษย์ชีวิตต่างก็คือมีนศาสนาแต่มวยมีนศาสนาแต่มวยมันมีนปีเป็นใบโดยเช่นแบบโยงแต่เลือกปุ๊บอ่างมีนิธามนุษย์กิจบองปอนคณิตมนุษย์ในเลือกโลกนี่คือมีบองปอนคณิตก็เป็นตายก่อนถักบองปอนนี่เก็บใบใจแต่ชีพปอสมบูรณ์บุญประเภทมีนปุ๊บมีนคายทำมีนปุ๊บบุญประเภทนั่นเป็นมีนปุ๊บบุญประเภทตีมวยคือมีนปุ๊บกรมสบายซอตีปีคือมีนปุ๊บกรมสบายกระห้องตีใบมีนปุ๊บกรมสบายเหลืองหนึ่งตีบุญมีกรอมปุ๋ยสมัยขมังนี่คนแต่จีบปุ้ยใช่ก็ปนตายประพบดาวในศาสนาในมนุษย์ชีวิตเลยลูกนี่มีแต่มวยเดชนี่เบอร์เส้นที่มนุษย์จะอ้อบันยุลอมปีคลำซาตีปีเนี่ยมนุษย์นักดอกเสกใดประการไหมเนี่ยดอกเสกใดประการในสายแต่ซายุลท่ามนุษย์จะอ้อจีบบอมปองพิธีในตรงลูกนี่บ่าโลกสารไม่เลือกลางท่ามนุษย์ปุ๋ยแต่มวยเดชปนตายทอมจีดหาไปโดยจีอะไรคืออายุเดชทอได้โดยจีดบอลได้มันเสริมตึกวิ่งใส่ซาร่าหรือก็ดับบอลอัฟริกยังได้ยังกัดเมาส์มนุษย์แต่กัดเมาส์อะไรนั่นแต่คอมเพนต่อสู้ดับใบรู้ฉะนั้นดับใบรู้ลูน่าแต่ตึกเบียดเบียนอะไรแต่เบียดตึกอะไรแต่เบียนได้จีบจีบฉะนั้นทำไมหนึ่งยุติทอบานออกนี่แต่ปียุติทอนี่ก็ยังส่งไปเจียนติปียุติทอนี่คือวิสัจจะเวโอโตเหมือนติยังรู้นั้นยังเหมือนจังบานยุติทอเต้แต่ยังรู้นั้นยังจังบานสัจจะทอปีบุญยุติทอเนี่ยไอ้เทิมเปื่อล้อวิบานล้อเนี่ยไอ้เทิมเปื่อกว่าบ้านกว่าเบอร์เนี่ยไอ้สลายกากว่าไอ้บ้านกว่าไอ้ปียุติทอเหมือนเนี่ยเบอร์เนี่ยไอ้คอมเพลนดิ้นปล้องไอ้จอบไอ้ตอนเบอร์เนี่ยไอ้เชียร์ดิ้นปล้องเสียจังเบอร์มนุษย์จังบ้านสักจะยุ่งบ้านยุติทอคือจังไอ้เหมือนเนี่ยเบอร์เนี่ยเชียร์หล่อซีไปกรอจังมนุษย์กี่อัดจังอ้อยมนุษย์จังบ้านถึงยุติทอเนี่ยถึงจังบ้านสักจะทอสัจธรรมมีในท่านเนี่ยไอ้เติร์กบ่มปิ้งกับตับปากเก็ตตุนตีบ่อไหนแต่ตามศาสนาได้บ้านกับนอตหลังยังโดยจำเลือกเหมือนบ่อในทีทั้งเบียดโดยเชียงในเลือดลงนี่อาจจะตามพุทธวิญญาณในท่อได้เอาต้มติดในเลือดลงนั่นเบอร์ในไอรุ่นในตึกใดอารับโดยเชียงวิวแซกแม่นก็ปนตายในขนมเลือดตึกใดนี้เวียบานบ่งฟอกแต่ดอยรายประพิษเปล่งกาดได้ชราลึกลุกจึงนำบอลนานาแต่งออกยังโดยเช่นในวิมินสักดาปูนวิทมนะขังเลือดวิจิตรใส่ไม่ปนตายกันเก่าวิจิตรสมบัติตัวมหาศาลบ่าลูกสาวเนี่ยไปจังเลือกลางสำหรับการเลือกลางระบอบโลกสารบ่าคือไปได้ยืมรู้นึกยังยืมจังท้าชีวิตระบอบยืมท่าตายืมรู้นึกอะไรน่าตายืมรู้นึกน้องในท่าจะยืมนั่งชี้บุกโกลได้เนยชอบหนึ่งทอใบคือลูกแพะตัวสามหัวมีในท่ายืมจีมนุชี้ปัทไชจุน
ชียบถอยจุนจังการนั้นได้ยืมเชียบถอยจุนทอแต่งใบนั้งวีในจวบสัดเชียบมวยยืงในจวบสัดเชียบมวยยืงลูกแพะตัวสะมูหานั้งวีเนื้อวีในจวบสัดเมียนในท่าวีจวบเชียบมวยสันดานหรือบ่ยืงหายขนมการเละในทอแต่งใบนั้งมันเมียนเงยสู้โดยยืงในเย่ท่าประสันบ้าปีพบลูกปีพบแผ่นใดนี้มันนุ่งเลงเมียนการหลุมลูกบ่มเปลี่ยนขณีเต้ยยืงรู้ในตามสัจจะทอเต้ยวีส่องสู้ไหลกาปัดเปลี่ยนจังปนใต้ดามใบบานเวียนจังเวียดกาการปดเมียนในทบมนึกแต่งออสควอสจะทอสควอสจะทอเมียนในท่าเอาไว้แต่การเมาเวียนจังออสเมียนกลายงาชียุติทอชีอายุติทอได้ปนใต้สับเพียบยื่นชีมนุกการุ่นเลยขนมสังกุมมนุกเลยขนมปิดภพภายในนี้เกี่ยมีนฉบับระบบมนุกมันเม้นจีดำน้าในฉบับทอมันจีดได้ทายยิงการมอเถิดสลับอาการมอเถิดสลับนั้นวิจิเรื่องมวยมอจีวัดได้เถิดสลับป้อนใต้ให้ได้เถิดสลับสลับได้สายโดยจีมันนึกเถิดสำหรับเกี่ยบบานเองอันนั้นเขาฉบับปัญญาได้ไปเอาจีวัดกินในรู้บ่สลับสลับโดยจึงงื้อต่อยครัวสนะโดยตะการนามวยกับไอเมียนกาบมเปียบมเปียนปีปุ่มมนุกการนามเมียนกาบมเปียบมเปียนปีปุ่มมนุกที่กินเมียนฉบับเกี่ยเนี่ยกรุบกรอบกรุบดอกป้อนใต้ตัวจีเมียนอย่างนั้นก็ได้ก็ยิงเมียนเคยในเมียนกาสำหรับปีคิดมนุกดอกสหายได้ยิงเคยในขนมสมัยโปรระบบการบัญชีประชาธิปไตยยังมีขึ้นการสำรับรุ่งเรืองระบบมนุษย์ได้สายได้สายอำนาจตอนหาระบบมนุษย์ได้สายรู้ในระบบเวงนั่งวงเวงได้ท้ายวงเวงได้ท้ายสำรับมนุษย์ให้เวียบานจุกจีเวียบานจุกจีเวชเนียคือพรอย่าล้มท้ายชเนียนั่งยังได้สำนูสู้ท้าเบชเนียนั่งชเนียไอชเนียบานสำรับกี่อ๋อเนี่ยบ้านมาโยตึกใดบอกกี่เนี่ยกาวงเวงระบอกมนุษย์จังตรองนั่งให้บ้านปีพบแผ่นใดนี่สังคมมวยมวยนั่งเกตรเรียบจำฉบับอ่อยเมียนยุติทอยุติทอนั่งเมียนในท่าจองเรียบจำอ่อยมนุษย์รู้เนื้อดอยฉบับดอยฉบับกาสลบหนึ่งฉบับทอมจีดโดยยมโดยยมเย่เมียนจังโดยเบาสาระเลือกลายจังวิอัดอายเตอร์กาทอมจีดจีมนุษย์นั่งวิอัดอายเตอร์กาดำน้ารวยพอดแบบหนึ่งจีดำน้าได้ยื่นในเย่เตอร์ท่าดำน้าเมียกีระบอกพระสัมมาสัมพุทธดำน้าเมียกีระบอกพระอรหันต์ได้พระอรหันต์บ้านเรียนไปตามพลเมียเรียนระบบปุตเนี่ยไปบานดูพอดเมียนในท่าสำอางเนื้ออากาศสารทอลูแพตูสามูหะนี่บังจังเคยเนื้อสัจจะเพียบอย่างไรกรอนตายเชี่ยดำนาก้าหรือลดก้าหรือลดเจียทอมนาอ้อจิตีอารอมซอยตุกอุปาเตียนขนมกาจวบจุ่มเปียยืนสับไงเนี่ยเมียนอุปาเตียนอุปาเตียนในจวบจุ่มเปียไอ้จวบจุ่มเปียในเชี่ยกำนาระบบยืนนี่จวบจะเปียในเมียนยืงเนี่ยได้ซายืงไอ้ยืงในเมียนอัตตาเมียนอัตตานั่งได้ยืงในประการทำเมียนยืงการนาประการทำเมียนยืงคือเมียนไอ้เชื่อระบอบยืงไงเมียนเชื่อระบอบยืงเชื่อการมันเสร็จระบอบยืงเมียนเชื่อสร้างระบอบยืงเมียนซ้อมไปแล้วระบอบยืงเมียนปปีนี่ระบอบยืงเมียนตึกได้ระบอบยืงเนี่ยการรู้ประการแบบนั่งการรู้ประการแบบนั่งห้าดำใบกัดมาทอยจมล้วนนั่งในขนมปีพบลุงนั่งเกี่ยวเมียนฉบับโดยยืงยี่ฮะฉบับอันตรายเชื่อการหลุมโลกบ่มเปลี่ยนเคลียร์ส้มใบแต่ฉบับในขนมสังเครียมกระดอยเกณฑ์ยี่ปิดฉบับคลาสกูเพื่อกี้ได้กำปองแต่ประโยชน์เคลียร์ในขนมสมอภูมิสังเครียมอันหนึ่งยัดเอาอุติหอทะกรมครูเป็ดช่วยสังครูคือเนี่ยอัดเมียนประกันเอากรมครูเป็ดนามวยโจสังครูติดช่วยสังครูเพื่อกี้นามวยกระดอยยกครูครูเป็ดที่สตรเอคือเนี่ยบับสังเครียมกาตุ่มเละกรอบเลือดดำบอลจนสีเวลรูนเออคือเนี่ยวิกาเขาชกงปนใต้สู้ทักเก็ตพอดเต้วิ่งนั่งแต่เมียนนั่งแต่เมียนนั่นแต่เมียนปัญหาต่างอ่อนนั่งท้องนั่งง่ายฉบับกินในยีบยุติท้อคือกาปัญญาล่างระบบมนุษย์บัสรอบดึงฉบับสัจจะในฉบับทอมจีดอันเมียนไอเตอร์ปัญญาอันเมียนไอเตอร์ปัญญาเมียนในท่าอันเมียนเอาไว้เอาเติร์ตโต้นะอันเอาเติร์ตโต้อุติฮาระระบบทอมสังกัดเลือระบบต้อยเวียบักเวียบใบเวียนจังเตอร์วิจิทอมจีดบ่เวียนแหลกนั่งฉันโดยยิงยีท่าดามกระสังดามเวียทอมปนใต้พลายกระสังเวียต้อยใต้พลายหลับปื้อพลายหลับเวียคนดำเมียนตงเมียนเมฆโต้โต้ตุนเวียไอ้ลุนปนใต้พลายเวียทมอันนั้นเจียดดำน้าหรือเยี่ยมหรือบ่ทอมมาเจียดนั่งโดยสารยืงไอ้ยืงบานปัญญามวยสั้นท่านนี่เจียดหลักยืงบานปัญญาท่านนี่จิตทมอันนี้โต้จักบานยืงจักประดามสมกรให้ท่านนี่ทมดอนนี่ทมนี่โต้ยืงจักประดามเมียนกาเมียนสัญญามยืงมวยท่าไม่พลายกระสังนั่งเวียโต้มาไปยืงสมกรท่าเวียโต้เก็บภาษาจะยืนทำวิบินจังยืนยืนออกเมียนกาเปรียบเทียบบ่ยืนออกเมียนกาเปรียบเทียบยืนออกเมียนกาประกันหรือออกเมียนประกันท่านที่อันละให้ละปืนนั่งเทียงไว้โต้ไม่บรรทัดจะทงจังบ่โดยสายยืนปัญญาอันนั่งให้กิฮันแหละขณะจีมนุษย์นั่งปั้นแต่ดำน้ำมีกีระบบเปรียสามาสัมปุตเอายืนตัวสกอลกาปิดนั่งหายยืนเรียนรู้เนื้อจมูกกาปิดจังเตอร์จีวัดเจี๊ยบลูกก็ด้วยขี้นจังเนี่ยบ่ยืนเตอร์โตจมูกทอมเจี๊ยบแต่งอ้อนทอมเจี๊ยบแต่งอ้อนเป็นนักดำน้ำจังนักดำน้ำทอมมาได้ดูจากไงก็ได้ไงจะเจี๊ยบไม่เพลียงจังจังบ้านบ่อง
ทากรมเตอร์ต่อจมวยเมย์เพียงบ่เมย์เพียงยื่นอาหยอตีจมโรคบ่ยื่นตะการจับบ้ายื่นหกกระนัดเพียงยื่นโรคชัดไม่กระไรก็ด้วยเนี่ยให้ยื่นมาต่อดำนายื่นแต่กีบดเนื้อขนมโลกไก่ระบบมนุษย์กึ่งจังรู้เนื้อขนมสังกุมมนุษย์จังเมียนเมย์ดังน้อมกระเมียนเมย์ดังน้อมละอ่อกีบดรู้เนื้อขนมกรัวซาเมียนจัดอาเชียสไลค์เนี่ยมันอาเชียสไลค์เนี่ยเมียนกากบจัดนี่วิจิเรื่องทอมดาระบบตอนห้าระบบมนุษย์จังได้รู้เนื้อดาวิ่งเวงเนาะอ๋อคุณลูกสาวตกใจ
đắng mong nhuồn mình na khăm ơi trời chăm nhóm xóm đã đắm ông kiếp ở khai mà ra ស្ដាប់វិទ្យុខ្មែរប៉ុស្តិ៍ជាទីគោរពរាប់អានកម្មវិធីខ្សែរយៈពេល1ម៉ោងបានមកដល់ទីបញ្ចប់ហើយនាងខ្ញុំជាមីមីនិងសហការីនៃវិទ្យុខ្មែរប៉ុស្តិ៍សូមប្រសិទ្ធពរជ័យសិរីមង្គលជូនដល់ប្រិយមិត្តអ្នកស្ដាប់ឲ្យជួបតែសំណាងល្អសុខភាពបបោប្រសើរនិងជោគជ័យនៅរាល់គ្រប់ភារកិច្ចការងារសូមអរគុណ